여왕의 첫년 만에 기억을 지운 신의 뜻이 있겠지 넘겨짚길 B.I.Y. 작별 인사도 그대들입니다 B.I의 가입해 둔작 B.I.Y. 작별 인사도 그대들 왜 애한테 그래! 이분은 아무 죄가 없으셔! 이분? 아 힘들어! 일부러 너 그랬어! 아니 발로 두 번 채우고 아 무거워 죄송합니다! 야! 많이 취했어! 컷 컷! 얘 들었어? 많이 취했어 많이 취했어 가자 많이 취했어 너 독감 하자! 야 나비 나비 나비! 나비 한 번! 이리 와! 야 나비 나비 한 번 컷! 나는 할 생각이 없었는데 나는 타임타임하고 말리면 다시 이렇게 하려고 그랬는데 얘가 갑자기 개별적으로 내가 잡았을게 썸빈 내가 잡았을게 썸빈 이러는 거야 그래서 한 번도 깜치고 이 화면에서 풀샷하는 거야 풀샷하는 거야 내가 잡았다! 내가 정말 사랑하는 거야 내가 다행이 없었었거든요 내가 다행이 없었고 내가 다행이 없었다고 아멘